ียนในประจำที่กรมโมเรียลลูกสรุนซุยบากรอับบานโจรูมเต้ได้สากรบานติงสบวดยังห้องรู้จะหายบากรติงหายโดยฉะนั้นมันอาจจะลูกจ่าวบานเต้โดยฉะนั้นเนี่ยใส่ใส่บุตรเทียบเป็นนี่ลายบอลคู่บาบานบานบานลายบีแต่บาบาเซนกิพอร์ชโกไอ้ส่งกรมการบาส่งกรมเชนไทยខ្ញុំសូមអរគុណលោកពូអ្នកនាងដែលបានជួយចូលរួមវេទិកាសេរីនេះដើម្បីប្រទេសជាតិយើងទាំងអស់គ្នាពេលប្រហែលជារយៈពេលខែមុនហ្នឹងខ្ញុំបានចុះទៅស្រុកខ្មែរខ្ញុំបានទៅចុះទៅខេត្តកំពង់ចាមហើយនិងខេត្តត្បូងឃ្មុំហើយនិងខាងសេះស្បៃហើយនិងខាងអូរ៉ាំងអូវចា៎ហើយរួចទៅក្នុងវត្តសេស្បៃនោះមានពួកឡានយួនតាហានយួនប្រហែល3ឡានគេចុះមកទៅរួចទៅពេលថ្ងៃអញ្ចឹងទៅតាហានយួនហ្នឹងនៅបោះនៅ3ឡានហ្នឹងនៅក្នុងវត្តហ្នឹងអត់មានសួរអូគេបោះអត់ទេគេបោះជំរំគេថាគេមករកឆ្អឹងខ្មោចហើយរួចទៅគេពេលយប់គេត្រឡប់ឡានហ្នឹងតាហានចេញទៅវិញគេទុក10នាក់ហើយបានស្អែកឡើងក៏អ្នកស្រុកអ្នកភូមិហ្នឹងគេថាមានឃើញបកគោលបោះហ្នឹងគោលបោះហ្នឹងគេចារនៅលើបកគោលហ្នឹងដាក់2009ហើយតាមពិតអស់រយៈពេលទៅ6ខែហ្នឹងទេតែគេបោះហ្នឹងហ៎ហើយរួចទៅនៅវត្តថ្មដាគៀនដំបងវត្តថ្មដាក៏មានដែរហើយពួកខ្ញុំបានបញ្យលបានប្រាប់ថាឲ្យពលរដ្ឋនៅខាងប្រជាជននៅក្នុងស្រុកភូមិហ្នឹងទៅថាសហការគ្នាទៅបើសិនជាថាឲ្យស័ក្តិសិទ្ធិថ្ងៃណាមួយដែលពួកខាងក្រមការងារយើងខាងគណៈបកអំណាចខ្មែរទំនេរបន្តិចយើងទៅគាស់ចេញហើយទុកឲ្យអាជ្ញាធរមករករឿងពួកយើងវិញយ៉ាហើយនិយាយទៅពួកគាត់ឆ្ងល់ដែរពួកគាត់ភ័យគាត់បានសួរពួកអាជ្ញាធរដែរហើយគេអត់មានទិវាជំនុំអីដែរចា៎ហើយខ្ញុំបានចុះទៅសុខអ្នកភូមិគាត់សួរថាគាត់បោះឆ្នោតឲ្យសង្គ្រោះជាតិយូរមកហើយហើយគាត់ចេះឆ្ងល់នឹងការបានរំដោះជាតិបានហើយរួចទៅមួយឆ្នាំទៅមួយណាត់ទៅមួយណាត់ហើយខ្ញុំថាខ្ញុំសុំទោសលោកពូអ្នកមីងចម្លើយនេះគឺតួនាទីរបស់សង្គ្រោះជាតិសង្គ្រោះចោលទេពីព្រោះហេតុអ្វីបានគេមួយណាត់ទៅមួយណាត់ហើយរួចទៅអត់ចេះឆ្នះឆ្នោតអញ្ចឹងហើយអញ្ចឹងបានខ្ញុំប្រាប់គាត់អញ្ចឹងតែខ្ញុំបញ្យលគាត់ពីសិទ្ធិសេរីភាពរបស់គាត់ពីកំណើតរបស់គាត់មកដើម្បីកុំឲ្យគាត់ខ្លាចណាព្រោះគាត់ត្រូវគំនិតរបស់គេយូរមកហើយចា៎ហើយគាត់យល់ច្រើនពីគណៈបកអំណាចខ្មែរគេថាឃើញគោលនយោបាយរបស់សួនសេរីថានឹងល្អហើយយើងខ្ញុំគោពយល់គាត់ទៅថាឲ្យជួយរួមគ្នាទៅដើម្បីជាតិរបស់យើងទាំងអស់គ្នាហើយតាមពួកខាងនៅស្រុកអូរ៉ាំងអូវក៏ដូចគ្នាដែរចា៎ហើយដល់ពេលហើយខ្ញុំអត់មានពីអីបន្ថែមទៀតគ្រាន់ថាពលរដ្ឋនៅស្រុកខ្មែរគេយល់ច្រើនពីនយោបាយជាតិរបស់យើងហើយដែលថាហេតុអ្វីបានសង្គ្រោះជាតិនឹងធ្វើទៅមួយណាត់ទៅមួយណាត់វាអត់បន្តបានតែប៉ុណ្ណឹងចា៎ហើយខ្ញុំសូមអរគុណទៅខាងខេត្តកំពង់ចាមបាទនៅខាងស្រែស្បៃគឺយួនគេបានបញ្ជូនកងទ័ពគេដែលមានអាវុធគ្រប់ដៃ3ឡានគេមកដេកនៅក្នុងវត្តដោយគ្មានការអន្តរាគមពីកន្លែងរដ្ឋអំណាចខ្មែរអីបន្តិចទេគេចូលមិនដឹកកន្លែងណាក៏បានចិត្តតាមចិត្តទាំងអស់តែនៅក្នុងច្បាប់រដ្ឋធម្មនុញ្ញដូចបងប្អូនដឹងស្រាប់ហើយគឺគេហាមដាមប្រាមដាច់ខាតមិនឲ្យមានកងកម្លាំងបរទេសចូលមកនៅក្នុងប្រទេសខ្មែរទេតែមិនក៏យួនគេអាចធ្វើអីបានគ្រប់យ៉ាងទាំងអស់នៅក្នុងស្រុកខ្មែរហើយយើងដឹងថាគណៈបករាល់ថ្ងៃដែលកាន់អំណាចជាគណៈបកបណ្ដាណាគេគឺជាគណៈបកដែលយួនគេបង្កើតឡើងយើងរាល់ថ្ងៃនេះយើងទៅបោះឆ្នោតជាមួយយួនមិនមែនបោះឆ្នោតជាមួយខ្មែរទេជាងត្រយល់ហើយបញ្ហាជាដែនសត្វទុំទាំងអស់គេឆ្លៀនពៀនយើងតើរដ្ឋាភិបាលគេចេញមុខដោះស្រាយទេគេមានតែវាយយើងថែមទៀតដូច្នេះយើងគួរណាស់តែភ្ញាក់ខ្លួនឡើងហើយគេមកបោះបកគោលដែលអ្នកស្រីកុនធាបានថតមកគេមកបោះបកគោលដូចមានន័យយ៉ាងម៉េចយើងមិនដឹងទេគេតែសេះអសរតាំងពីឆ្នាំប្រមាណកុនធាឆ្នាំ2009នៅ2009គេដាក់នៅកន្លែងហ្នឹងហើយគេជីកដាក់បកគោលស៊ីម៉ងទៀតហើយគេដាក់ប្រមាណកន្លែងគ្រប់កន្លែងទាំងអស់បាទវាដាក់ដូចពេញអាណាអញ្ចឹង
ตดวีอมีนาลิสตดวิทาดนดดนตาเบียเต้ทำไมลุยบอเบียเต้จังบ้านไปจีจุนนึกอะไรน้องเก็บเพยเก็บพลุยดึกเนี่ยใส่ยัยมันจังท่าก้าบัดดอสิไอจีดบ้านแบบบ่ไอหวานนัดขึ้นจะจานกินเฮาจังพวกเก็บเพยอะไรก็บอกบ่ปกติดอกตัวได้บ่ดอกขนมได้กี่อ้ายโดยฉะนั้นยังกลัวแต่เพียงลึกให้ชมกระสอบออกก้นเนี่ยใส่เบทีพองได้บ้างให้โจดอลติปีชมสมกรมเชิญโลกสเรวาบาดเอก่อนเชิญมาปีหามินตันก่อนหนึ่งเปียเงียบเปียคลาสดำไปจ่ายจูนบองเป๋าให้ลูกตัวบ่ากาปีลูกสมนักศีก่อนเชิญมาปฏิกันดาแต่ฮามินตันนึกกอดกบาลกันกระดาษมวยดำไปจะซัวโดยจะบองข้างสะพานจังได้ถ้าลูกปะเทียนเรื่องอะไรซีลุยเกมมาโรยเลียนนั้นลูกปะเทียนเมียนไซบาเรื่องนั้นเชื่อมดังฉบับเทโดยฉะนั้นส่งกรมเชิญยกวาสเรดดำไปชลอยกพื้นจูนบองเป๋าเนื้อพองมาส่งกรมเชิญยกวาก็ส่งกรมเชิญลูกจีสปอนบาก่อนเจตีประสาทตัวบาสมาลูกแก่ชมประตูไอพาจีดอกตีเจ้าบาสมาเกิดเชื่อนะลูกบาชมเจตีประสาทเป็นตีประสาทบอกรับประเทียนหางคณะปะมาชมาเต้คือยืนอัดมินกูอยู่ใบฉบับเราอยู่ดังต่อคนใต้ตีกับซานั่นคือตีกับซาประจำปีแคนาดาได้ยืนท่าจองดักนอนบองโอนยืนก็ท่านานาเจ้ากระดอยยืนกระตาเกลี่ยกระไรเกี่ยจ่อที่ท่าลูกที่จอดยองตาที่กระจ่าอันนั้นตลอดเรื่องเดือดเกลี่ยชั่วชื่อทวนไรทานในกูทวนสดสารก็โหดอจูบนังยอมนังเก่งใหญ่ท่าคนแซนเวอในรัฐานั้นโยไอเตะไอหนึ่งพรมปยิโยมาเถกายาลายนี่เตะคนเถียเตะคนเถียโอนายไม่กุมเย็นจังโอนายไม่กุมดังนั้นไม่กุมสัวปูสัมเตอร์ลงคอนแกมจังโอนายเย็นจังเบียอุทาเกอโอนายนั้นครับประจบทำลายโอนายเธอยังถึงใหญ่กาเปิดเตะนั้นเตะคนเถียเตะคนเถียปั้นแต่กว่าจะจูเตะจูเตะเก่งเซิงเถียอันนั้นคือจังเขาเจ้าบ้านลุยมอปินาถ้าบ้านลุยมอปินานั่นคือตาควานักยมดังนั่งลุยนั่งมอปีทางไต่สามนั่งปีใบเนี้ยนั่นคือเรื่องลุยทองทองไอ้ลุยมอปีทางร้างนั่งคลาสไอ้ลุยปีอย่างนี้ในไปลายนาเตี้ยไอ้หนึ่งสกมายนั่งได้ท่าคุณเทียให้จมุยให้เสือรุ่นให้เทรานั่งมีจุยจ้าคนควานักช่วยน้องมาแทนให้ทุกการมาควานบ่โดยด่านซีควานบ่จะมาเมานั่งคือทางยานที่ก็มาเมินว่าอันนั้นคือยึดจังดังแต่ก็ในยึดอันเรียนเติมความคลายได้ยึดอันเรียนเติมความคลายได้ว่าผู้ท่านเนี้ยดักนอนอยู่บ้านผู้ท่านเนี้ยดักนอนดาวตัวหายท่านเนี้ยดักนอนประกาศทำไมเทียนนั้นเมื่อกี้ก็ตกกระดานยึดอักขันเลยดูเช่นนี้บ่งโอนอ้อได้ยงมอจิตติปัสสานั้นคือถ้ายงจังผู้ท่านเธอจิตไม่เอาทุนแมนแตนคือยังยึดจิตยึดได้หรือบ้าตัวกิจเจ้าขนาดไรกิจจังเนี่ยนุ่งกิจสลังจีดมันกิจเจ้าเยอะหลายยังได้ขอบพลันเตอร์วิกิสลาบบ่าอีแล้วขยมจอบตำนังหายกว่าขยมส่งดำพญาเตอร์สวัสดิ์กวาดจึงมาแจกยมได้กวาดทรมยามใบจมุ้ยกวาดทรมโมเลงกาณาตาเปียเด็กขยมเถกามวยสะกวนบากนั้นขึ้นกวนสมมูลมีทั้งอ้อทั้งเต้าสวัสดิ์เลยรถเองมันได้ยกไม้เขาดำปูไข่กระดังเกี่ยรถได้ติดหลายขมเอาเหลืองไม่ติดอะไรน้องบ่านักยมใหญ่ดึงเปิดบ่าสวัสดิ์ก็เศร้าใจเพราะที่ยงก้มบานจับได้กว่าได้ปุ๊บกัจกาได้สหวังไปโจมปีไงได้ยิงเธอบานชามปีนะคือทำเรื่องลือยงไปโจมปีบ่าจังดาวสังลุมบ่าคอยตอนจังตั้งกอดยิ่งอยู่นำหายกอดแต่งยัยท่าอาจจะเตือนนั่งดาวจะเบาประสิอาจจะเตือนนั่งคือท่าอับดังฉบับตลอดไปซอกท่าตัวไอ้ตัวดังนาสีเฮ้ยเตือนนั่งเวียนแจ้งยุ่งกับตามเรียงบอกเออบอสบาบอสบุญในหายเนี่ยบอสบุญบาเนี่ยบอสบุญในพรามลูกก็มาเทศน์เทียก็มาเทศน์เทียให้ก็ยังเป็นเรื่องอาดิซีบาอันนั้นจำจับบานหายตอนจำเต๋อก็กาวิไงศพนุ่งก็สมบัติก็ตีบุญบอกยังไงใส่สมเต
สมรมเรียบร้อยหากบุตรไอ้ไม่ก็ในเรื่องไอ้บางเรื่องไอ้เติร์คันรัฐาจังบ่าอันนั้นบอกปีกบหนึ่งบอกปีมวยรัฐานั้นกวาดเด็บดังเด็บดังดึ๊งเด็บดังตากำซอกในมวยสมรมในมวยหายมาเยอะนิดติดใบบ่าปนแต่สบนึงกวาดนึ่งจมูกนึ่งบินนึ่งสมบูรณ์นึงกวาดบาลอ่ะสมบูรณ์ในช่องนึงคือสลายในระบานที่นี้กวาดนึ่งขางกับพงชนางกับพงชนางนึงจมติดโชว์มือเตียสบายกวาดเดมือเตยคืนไอ้ในพลุ่มไอ้พลุ่มเนียงกองไรเยอะบ้านเนียงกองไรจะบริเวณเลยจมเตยสกมายนึ่งนึกคืนกองไรหน้าแล้วยูนแล้วปิดเตยออกให้บ้าโดยฉะนั้นส่วนต่างยาเตยสบพ้องหากยมตุกยันลาดาพยมในสัตว์ลายสวดไอ้จังปัญต้มาเส้นสวดไอ้มาจูรวมตรงเวทีการนี่คือยมเป็นเจ็ดนะก็เอาพยมงบงูก็เอายมก็เอายมทำเหมือนโยบุกยมมาดังปีเรื่องโยบายไม่เต้หายมาเส้นดีสวดไอ้เจ้ามวยรัฐาจังเอาเติมเติมต้องมาเพย์เบอร์ยมดอกรุ่นเปลี่ยนน้องอ่อนเป็นความเท่เลยปัญต้สวดไอ้มันเมาจังยมเบียบบาบนะปัญต้ยมความปราบอินทาบาสันดิวัดไอเมียนเปลดีไงมวยดังไงตีตามนี่ในประเทศปะนายขมายนี่กว่าจะโจรวมสเพียทางคณะปะสาธารณรัฐยันมวยนะบาโจรวมสเพียให้เราไปเรียตรอเนี่ยไปช่างต้องอ้อเสมาบาวิทยามวยในขนมบาสตอนดีสีบ้านเดือดพิลาบานบาหนึ่งคือตอนยอมมอดำไปคิดถึงรู้แม่นาดำไปช่างยอมกึศท่านสวดเองเจนจบก็อัตติคือสัตว์จำจำไปเกี่ยวด้วยให้กัตติโยนาตาไอหนุกจุ่มกิริยกจุ่มกงแต่ดังพองให้ติโยให้ไอให้ไปเรื่อยบ่านาแล้วยกน้อได้ดังเลยได้ดังเลยบ่าบางจังเติ้ลบางตาสวดเองเมานั้นคือท่าจีดยืงหายเกี่ยวด้วยให้สวดเองก็ชุบเย็นยังเติ้ลไปใบบ่าแต่เลยนั้นอำนาจบทมาเนื้อเนื้อพรุ่งปิงก็ได้เนื้อไข่นาก็ได้ตำมันเนี้ยปีเนี้ยนั่งสมาเนี้ยความเท่าเทียบไปใบปอนเนี้ยความนั้นมันเนี้ยนั่นนะสมองต้องเป็นก้อนอยู่รุ่งจำท่าเอาท่าเปลี่ยนนาได้ท่าเลยกีตตัวความเท่าปีเทียบใบร้อยความนึกเท่าเป็นศพเป็นแม่บ้านท่าตีเยื้อไปจะการปิดบังในจงแค่ปีปอนอมเปิดด้วยก็ปีปอนอมใบคือการอ่ะคือท่าบอกปอนอัตบอชนาได้บอชนาได้บอชนาดูในรถท่าในขโมยเทียราพยายามไม่เนี้ยคือท่าบอชนาเต็มเต็มเลยบ้าហើយអ្នកមួយទៀតនាងមួយទៀតគឺថានាងសេងណាល់បាទនាងសេងណាល់ហ្នឹងខ្ញុំហៅគាត់ហៅគាត់ដោយស្មោះថានាងមកចូលប្រជុំទៅនាងធ្វើវិកការធ្វើចម្រៀងជាមួយខ្ញុំទឹកខ្ញុំដើរតួខាងហ៊ុនសែនឯងដើរតួខាងស្អីទៅឲ្យមកដូចខ្ញុំដើរតួខាងហ៊ុនសែនខ្ញុំនិយាយថាខ្ញុំចង់និយាយថាបន្តិចវាឯងថាខ្ញុំមានជំងឺឈឺមើលមិនជាជំងឺខ្ញុំមកមើលអត់ជាទេរងកម្មវិរៈព្រោះតែអំណាចបុណ្យស័កព្រោះថាជំងឺនឹងពោលថាខ្ញុំមានអំណាចបំស័កគេបន្តខ្ញុំបំពន់បំពាក់គេបន្តខ្ញុំបន្តតាមតែកញ្ញានេះគឺបំស័កខ្ញុំសម្រាប់ជាតិខ្ញុំមកអញ្ចឹងដូចតែហើយទៅមកទៅកត់ឲ្យជេរខ្ញុំចុះជេរយកបើខ្ញុំដើរតួខាងគណៈបព្វជិជនបាទឲ្យមកដើម្បីបងប្អូនដឹងដូចបានថាហែងនិយាយទៅព្រំដែនផែនទីគេស៊ីទៀតហើយមិនក៏លោកពងឿយនៅទៅក្រុមនៅក្រុមសំពីតសតិញ្ញាបរិជួយជាតិលោកមិនខ្វល់ទៀតនៃមជាតិលោកគិតតែប្រាក់នឹងបនស័កគិតតែស្រីគិតតែស្រាឲ្យនេះជាខ្ញុំនឹងដឹងបាទនេះគឺខ្ញុំចាំថាខ្ញុំខ្ញុំចាំថាមាននឹងបាទអូពូជាមកពូជាមកអានឹងខ្ញុំប្រាប់ជាចឹងហើយដល់ទី2សង្ហានទៀតថាគួយរដ្ឋានឹងទៅលួចថតតែជាមួយណាត់ទៀបាញ់ទៀបំបានទីណាសខេងឯណាថាបើថាឲ្យតែដឹងពិតប្រកបណាតែណាស់មួយអាចយកមកពូសនុកណែទាញរដ្ឋានេះគឺថាដល់ពូយកបដហើយទៅតែអញ្ចឹងបាទអញ្ចឹងពូថាយើងវាស្រឡាញ់ជាតិណាបងប្អូនយើងវាស្រឡាញ់ជាតិយើងទៅតែណាស់ថាអញ្ចឹងបងណែសវិតគាត់ថាអញ្ចឹងយើងអត់មានខ្វល់ទេគាត់ថាផែនទីគ្នាស្រឡាញ់ជាតិនេះអត់យល់បាទហើយសវិតហ្នឹងគាត់មិនថាគាត់យល់ទេប៉ុន្តែមិនដឹងជារឿងអីទេរឿងបុគ្គលគាត់ទេបាទហើយយើងមិនចង់ឲ្យវិទ្យុគាត់វាសូន្យណាកណាវាគាត់កណាវានិយាយរឿងមិនពិតអញ្ចឹងវិទ្យុគាត់វាអាចសូន្យបានអញ្ចឹងខ្ញុំថាសវិតអើយណែមកខ្ញុំនេះណាខ្ញុំក៏នៅការពារស្រឡាញ់សវិតឯងគឺថាស្រឡាញ់ដោយស្មោះត្រង់ព្រោះយើងជាខ្មែរដូចគ្នាហើយសវិតឯងអ្នកចេះនឹងនយោបាយយើងខ្ញុំមកជួយពន្យល់ខ្ញុំទៅបាទនៃរដ្ឋានឹងគឺថាខ្ញុំមើលទៅកំហុស 20% ខ្ញុំដកខ្លួនចេញព្រាមខ្ញុំបាញ់ទៅប្រជុំទេអានឹងខ្ញុំប្រាប់អញ្ចឹង
บ่าอะไรยังไปจอบสวัสดิ์เจ้าหายก็เนียงเซ็งนาวเนาะทานเจ้าทานนั้นสัตว์รับทานนั่นก็ตัวถอดปูไอ้อาดังได้ยำดังเรื่องปัดนะกิถอดเรื่องปัดนะกิแบบยำนะก็สัตว์รูปถอดกว่าได้แต่จูไปนาเตี้ยบางยี่ฟอเคงนาไอ้นาจังจังก็ได้หอยมีนมาเนี่ยเตี้ยนุกตาบอกไอ้ดังได้รับทานก่อนจอบแต่ศพไม้นั่นประมาณโดนไอ้เตี้ยก็ได้ก่อนเลยนี่ก็ก่อนตัวโจแพ้กี่ก่อนตรึงมือคนแสนเลยทักยังว่าดังได้ปนักยำเตยคืนร้องเดินทางในกระปงเศร้าเยอะหมดยงเคยรบทอนในกระปงเศร้าตอนแต่ขมิดหรือปูแบแล้วนะหรือโยไอ้ใจนั้นยงเคยแมนนึกกอดเตยปนักกอดลุยแหละให้ยงแผลติดตาไทยจะกอดเตยนั้นไทยจะกอดเก่งใจเพียรสาไทยเธอจึงบุกงอนใจเพียรสาไทยทุกหมอที่จับบ้านนั้นช่วยมาดังได้ควาแต้มเป็นกว่าเตยพอสมัครแข่ใบดองแข่ใบดองก็เอาเมียไปเตยเตยบานนึกน้ำเปียบองอุ้มยำแต่กีสู้ยำยังบ่าแล้วตอใส่นาลนั้นคือถ้าบากวดเมาได้ยำเอากวดสวยอ้อก็เอาเกี่ยวโคชมัวก็เอาเกี่ยวโคไอไฮใส่นาลแล้วพยายามตามมาเนี่ยเตี้ยแต่ในออสเตรเลียนี่คือมาสกัวเล่นบ่าแล้วกวนตายำประดามพญาตึกสวดในประดามพญาตึกบองอุ้มอ้อได้บองอุ้มมันกดเราให้บองโอนในแต่เชียร์ฮาเชียร์นี่เชียร์กุนยวนฮานี่เชียร์ทำไมกับเฟียยวนปัจจุนโยตเรียนไอ้เจ้าก็แพ้ได้ตาบาคยมมาบาสันเด็กยมในศกแม่ให้ใบยวนปัจจุนโยตเรียนโดยบองโอนในเตี้ยแต่ในน้องมองตาหนังปีใบเนี้ยนั่นก็แพ้ยมตาบ้องบาคยมมาบาคยมมาศกมาคางศกวิญญาณรถมองในให้บุกมาตามยวนได้ให้บาสันดีเบอร์ทากยมเธอแก่นโยบายปฏิบัติยมตามชวนนั่นคือทางยมตั้งโยบายยมออกอันนั้นคือเรื่องมวยละออบาให้เมียนไอเตี้ยเต้ให้ก็สมออกคนบองโอนมาปีจังไงมาปีคางโตลงโตมาปีคางอัตวาให้มาปีอัดเบรกนั่นคือทางยมออกคนให้สมบองโอนนั้นด่าสมนัวนั้นด่าสมนัวอ๋อผมอ๋อต้องใช้คืออัดเมียนคันมาเมียนไอเตี้ยคือตาดักนัวได้บองโอนชงอ๋อไปช่วยกินยืนหน่อยด้วยผมอ๋อยืนชงอ๋อบ่านั่งจีสุดระบายยืนจีอำนาจระบายยืนยืนเยาะสุดยืนอำนาจยืนกาปีตัดได้ยืนกรุงกรุงตัดได้ยืนได้ซาถ้าเยาะกำลังปรอดนั่งจีกำลังเป็นกำลังในปะได้คือกำลังปรอดนั่งคือเยาะจีกำลังดำไปกาปีตัดได้ยืนให้กรุงกรุงตัดได้ยืนให้ยังดังยาสะเตยยืนเจงสับภูมิบ่าสมบัติคนให้สมกรณีนี้จะเอาปุถิระบาสมัยให้ขนมเปียกปิ้งแต่ก่อนมีประสานบ้านบ้านนี้ก่อนจะช่วยดักเตือนทำไมเอาเยอะบ้างมันยากาก็ลองพอดมอกยังคืนทานในขนมสังเครียมบาคาปีประวัติฉน้ำจัดซับจัดดอกจัดสับรำให้มุนนั่งแต่ทีถ้าสัปดาห์จะรดน้ำเสียดุถุไอคลาก่อนช่วยยืนบ้านเนื้อเปี๊ยในลุนนอลเทรดปะหากอดกับการขมายเอาโจเปรย์แต่ยังคว้ากาเกิดสู้ทางการขมายเอาแต่โจเปรย์มอบทัวสังครีมอยู่มวยลุนนอลท่าสำรับเนี่ยนะเก้คือสำรับขมายคณีไอเปี๊ยได้สำรับขมายคณีไอรวยมาซาฮายสู้ทางขมายกับโฮมโจมากันแบบเต้กี่สำรับยืงออฟปีใบเลียนเนี่ยที่สู้เนี่ยนาเก้เนี่ยเนี่ยแต่ตัวคอนเทนต์ท่าใต้เนี่ยนาเก้เนี่ยประกาศขมายกับโฮมแล้วยุ่นเนี่ยประกาศขมายกับหอมยุ่นเนี่ยมาช่วยรำดอกขมายเก็บดอกเตี้ยยืงให้กิโยตึกแบบเตลยังมาเชียกีเมียนกุนเหล่าได้อันนั้นยืงใจยงมาเกิดต่างออกนี่ก็เอายืงความตัวเนี่ยในยูไบนามันเนี่ยโอ้อดปีกวาดถูกไอ้กายเท่ไหมอันนั้นคืออัตชะขมายยืงโดยยืงการในขนมครัวซาจังมวยยืงเมียนปุกหมาได้ยังบาปุกสลัดตะปาได้ยืงงอปะฮะอันนั้นจังดิฉันยืนก้มยกเนี่ยในยูบายจิตท้องบาเนี่ยในยูบายนาทูเขายืนทางมอให้กลมกันเชื่อไอ้ซ้อบอกไปอ้อยกี่สู้มู้ละให้ได้บ้านจิตขวากีมันนี่มันเนี้ยเด็ดทรวงลุยเกี้ยการจับมันน้องเลยหุ่ยเลยเฮียนลุยเกี้ยได้ดิฉันยืนแต่เพี้ยหลักหลังเกี้ยสลับยืนให้ขยมบ้านตะจูบอะไรเนี่ยกับพี่ชมโจ้แต่สรุปมาเนี่ยเขียงบ้านจูบจมูกลูกผู้มันเนี่ยได้กวาดจีกำจีกรามากวาดจีตะเฮียนพองเป็นน้ำกวาดจีเป็นจีกาตัวบางเมื่อบัญชีกายุ่นกวาดบ้านนอสำลักกวาดกวาดทาตั้งเป็นชั้นน้ำเจ็ดสิบปีกวาดทาบันไตเตี้ย
อังจูแต่สกมายอังสลับผู้อายไอ้ขับตึกต้องอ่ะให้ยืมกับตุกไอ้กษานั่งปีนาได้ยังดอกสไลด์ว่ายืมหนึ่งโยกวัดไอ้บ่อสไลด์อย่ายืมสระปีจับตะเฮียนโยแต่ดากุกเกี่ยวพักตึกเหลี่ยมุกกุ๊บตีกับไลน์ต้องอ่ะกิจพวกบาปสู้ถ้ากี่ใบชะน้ำโดยชะน้ำเจ็ดสปรามยืมโยมาเกิดสู้ตาขมายสำลับปิ้งแต่เต้ตาเมนโดยเตี้ยกว่าหนียีได้คือเกี่ยสำลักบำพัดพูดดังไปโยตักใดให้เกี่ยอันเลงเต้เกี่ยอันเลงยืนเต้เกี่ยอันเลงยืนเต้เกี่ยหนึ่งโยกประเทศยืนพวกเกี่ยกรุบกรอบอ้อแต่ห้าอย่างไรนั่งส่งไปแต่เกี่ยสำลักกรุบรูปเพียบต่างอ้อตั้งปีจำในอย่าห้าตั้งปีบังอดกลางเงือเกี่ยดังท่ากำลังอยู่จุดในขนมประเทศชาติอัดดอสไลปัญหาประเทศเกียรติบานยังมีเตะตรงในคางกระไรอ้อยอยู่จุดเจงต่างอ้อนั่งกับอ้อยมีอยู่จุดในขนมประเทศกรอนตะไทยดักโยมาจะเจ้ามาใส่เนี่ยอ๋อถือปัสสาวะโยตะบูนี่จังจะไม่อ๋อเลยสู้ท่ากิพย์เย่กิพย์กำลังอยู่ชนขณะอยู่ชนเงือบไหลคือเอาไว้อย่างไว้ก็ยึดอาชีพมาได้ส่งไปแต่กระสายจังเป๋ปัชนาก็เก่งใหญ่ได้กิตาบอกพูนสายเถื่อเลี้ยงปัวเนี่ยดักนอมมวยแต่อยู่ชนแรงความตรอยปฏิหน้าก็ได้กับเถื่อเลี้ยงปฏิหุ่นสายในมีน้ำหนาจะได้ได้สายในนาคียึดกึศออกนี่แบบไอ้ก็สมอกุลนะ